ރާއްޖެ 2040 ހަމަޔަށް ދާންވާއިރަށް ތަރައްގީ ވެފަވާ ގައުމުތަކުގެ ޑިވެލޮޕްޑް ނޭޝަނެއް ގޮތުގަ އެ ފެންވަރަށް ތަރައްގީ ކުރަން ބަލާއިރުގަ މި ކޮންމެހެން ކުރަންޖެހޭ ކަންކަން. އެހެންވީމަ ދުރު ރާސްތާއަކަށް އަޅުގަނޑުމެން މަސައްކަތް ފަށާފަ މިވަނީ ވަރަށް ސީރިއަސް ތަރައްގީގެ މަސައްކަތްތަކެއް. އަޅުގަނޑު ދެންނެވިން ރައްޔިތުންނަށް އިންތިޚާބު ތެރޭގަ އަޅުގަނޑު ބޭނުންވަނީ ވަރަށް ސީރިއަސް މަސައްކަތް ކުރަންށޭ. އަޅުގަނޑުމެންނަށް ރައްޔިތުން ހަވާލުކޮށްފިއްޔާ މަސައްކަތް ކުރާނީ އެ މަގުންނޭ. އެގޮތުން މި ދެންނެވި ކަންތައްތައް މިވަނީ ފެށިފަ. މިރޭ އަޅުގަނޑު މި ސޮއިކުރި ހޮސްޕިޓަލްގެ މަޝްރޫއަކީ ވެސް ހަމަ އެ ބޭނުމުގަ ކުރާ ކަމެއް. މިރަށުގަ މި ހޮސްޕިޓަލް ގާއިމްވެގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ އިތުރު އެތައް ޚިދުމަތްތަކަކާ އެކީގަ ފުރިހަމަވެގެން އެދަނީ. އަރބަން ސެންޓަރެއް ގޮތުގަ ގާއިމްވެގެންދާ، ގާއިމް ކުރެވި، ތަރައްގީ ކުރެވިގެންދާ ތަންތާގަ ހުންނަންޖެހޭ ފެންވަރުގަ މިރަށުގަ އޭރުން ސިއްހީ ހިދުމަތް ފުރިހަމަވެގެންދާނެ. މާދަމާ އަޅުގަނޑުމެން މެމޮގްރަފީ ފެށިޔަސް އަދި ބައެއް އެހެން ޚިދުމަތްތައް މިހާރު ހުރި އިމާރާތުގެ ތެރޭގަ ފެށުނު ކަމުގަ ވިޔަސް ޖާގައެއް ނެތް. އެހެންވީމަ މި އިމާރާތް އަޅުގަނޑުމެން އަޅަންޖެހޭ. އެހެންވީމަ މީ އެގޮތުން އަޅުގަނޑުމެން ފަށާ ކަމެއް. އަދި ހަމައެކީގަ އަޅުގަނޑު ވީ އަނެއް ވައުދު އަޅުގަނޑު މި ސޮއިކުރީ ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސްގެ ކަންތައް ވެސް މީ. އެވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދެއް. މިރަށުގަ މީ ތައުލީމީ ރަށެއް އަދި ތައުލީމީ ފުރުސަތު ވަރަށް ފުޅާ ކުރެވެން އެބަ މިރަށުގަ. އެހެންވީމަ އެގޮތުން ނެޝަނަލް ޔުނިވަރސިޓީގެ ކެމްޕަސެއް މިތާ ގާއިމްކޮށްގެން އެ ބިނާ ކުރެވެނީ ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ސިކުނޑިތަކެއް. އެހެންވީމަ އެ ރައްޔިތުން، އެ ޒުވާނުން މިރަށަށް އައިސް، މިރަށުގެ ރައްޔިތުންނާ، މިރަށަށް ހިޖުރަކުރާ ރައްޔިތުންނާ، މި ބޭނުމުގަ އަންނަ ރައްޔިތުންނަށް މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ވަރަށް މުހިއްމު ދެ މަޝްރޫއު އަޅުގަނޑުމެން މިތަނުގަ މި ސޮއިކުރީ.